32。 肉。你毋好單淨食肉，毋食青菜。 33。 盤仔， 盤， 盤仔， 洗盤仔， 洗盤， 洗盤仔。 34。 便所， 便所， 便所。 屋下有兩間便所，當方便。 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 35。 衫。天時恁寒，愛加著一領衫。 36。 衫褲， 衫褲， 衫褲爛空，脫下來補補啊。 衫褲爛空，脫落來補補啊。 37。 洗浴，洗身， 洗浴， 洗浴，洗身。 洗浴洗幾點鐘啊？ 洗浴洗幾點鐘？ 洗浴洗幾點鐘？ 38。 食飯，食飯， 食飯， 食飯，食飯。 做事喊毋行，食飯走第一。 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 39。 花， 花， 逐日花到七走八走。你花佢个份頭？ 逐日花到七走八走。你花佢个份頭？ 40。 花目， 花， 恁夜咧，你仰還毋花目？ 恁夜咧，你仰還毋花？ 41。 時錶， 時錶， 時錶。 戴時錶， 戴時錶， 戴時錶。 42。 豆腐， 豆腐， 無豆腐， 無豆腐。 43。 電視， 電視， 電視。 老弟一下課轉來就掌等電視。 老弟一下課轉來，就掌等電視。 老弟一下課轉來就掌等電視。